ป๊า มาลัยล้านเปิดเผยออกมาแล้ว มาลัยล้านพวงใหญ่จะเป็นของไผ ในวันปิดฤดูกาลของสาวน้อยเพชรบ้านแพง ค่ำคืนนี้ไปฟังพร้อมๆ กันเลย กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน FC สาวน้อยเพชรบ้านแพงเนาะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารที่โด่งที่ดังและเป็นกระแสฮือฮาการปิดฤดูกาลของวงหมอลำใหญ่ที่สุดในประเทศไทย เป็นหมอลำที่มีชื่อเสียงทางด้านโลกโซเชียล แล้วเฮ็ดอิหยังกะออกจะบอกว่าใหญ่โตมโหฬาร ใหญ่เกินหน้าเกินตา บ่มีวงใดที่จะจัดได้ยิ่งใหญ่ขนาดนี้ นั่นก็คือวงสาวน้อยเพชรบ้านแพงวงหนึ่งนั่นเอง ท่านผู้ชมเนาะ วงนี้ก่อตั้งมาบ่ต่ำกว่า 40 กว่าปี ผ่านคนรุ่นหนึ่งแล้วกำลังมาต่อใส่รุ่นที่สอง รุ่นที่สองหรือว่ารุ่นที่สามนี่แหละ ท่านผู้ชมเนาะ พ่อก็ได้จากไป แม่ยังอยู่ แต่รุ่นลูกมาสืบทอด และเฮ็ดให้วงนี้มีชื่อเสียงโด่งดัง หลังจากที่มีศิลปินคนหนึ่งเข้ามาอยู่ในสังกัดเมื่อ 2 ปีก่อน แล้วก็เฮ็ดให้วงนี้มีหน้ามีตาและมีกระแสฮือฮา ก็เพราะว่าเปิดฤดูกาลยามใด ปิดฤดูกาลยามใดเนาะ มีมาลัยเงินล้านแตกทุกปีทุกครั้ง และครั้งนี้ก็ทั้งสมาชิกของวงสาวน้อยเพชรบ้านแพงเปิดเผยออกมาเมื่อ 34 นาทีที่ผ่านมานี่ เปิดเผยออกมาแล้ว มาลัยล้านพวงใหญ่ ซึ่งจะเป็นของผู้ใดนั่น พวกเจ้าคิดเอาก็แล้วกัน พากันคอมเมนต์มาหลายๆ เบิ่งดู ว่ามาลัยพวงใหญ่พวงนี้ มันจะมีไผมีสิทธิ์ครอบครองอยู่ในวงสาวน้อยเพชรบ้านแพง วงใหญ่นี่เนาะ พวกเจ้าลองคิดเบิ่ง ก็มีนางเอกอ๋อมแอมเนาะ อยู่ทางวงใหญ่เนี่ย มีอ๋อมแอม แล้วก็มีพระเอกวัด แล้วอีกผู้หนึ่งที่สำคัญ พระเอกเข็ม พระเอกเข็มนี่มาลัยก็บ่ธรรมดาเด้ ทุกปีทุกครั้งมาลัยนี่บ่ต่ำกว่า ต่ำสุดก็คือ 500,000 ขึ้นหน้า แล้วปีนี้จะเป็นไปได้บ่ว่ามาลัยตัวนี้จะเป็นของพระเอกเข็มเนาะ แต่สำหรับข้อยคิดว่าอยู่ในวงสาวน้อยเพชรบ้านแพงบ่มีผู้ใดแล้วที่จะได้มาลัยเงินล้าน และนี่เป็นมาลัยพวงใหญ่ พวงที่มีมูลค่าเป็นมาลัยล้าน เพียงแต่มาลัยเดียวได้ แล้วพวกเจ้าเบิ่งทั้งสองข้างหั่นน่ะ สองข้างมาลัย เต็นท์ตัวนี้เป็นเต็นท์ใหญ่ บรรจุคนได้ แล้วแต่ว่าโชว์พวงมาลัยเงินล้าน แล้วมาลัยเงินหมื่นเงินแสนที่อยู่อ้อมข้างนั่น ถ้าเดาบ่ผิด ปีนี้มาลัยปิดฤดูกาล คนคนนี้ต้องฮับเอาไปบ่ต่ำกว่า 2 ล้านบาทเนาะ นั่นก็คืออุ๋งอิ๋งเพชรบ้านแพง เจ้าแม่แห่งวงการหมอลำ เจ้าแม่แห่งมาลัยเงินล้าน อุ๋งอิ๋งรัตนพรเพชรบ้านแพง จะเป็นไผไปบ่ได้ และจะบ่เอ่ยถึงก็เป็นไปบ่ได้ เพราะช่วงฤดูนี้เป็นฤดูของเธอ เป็นฤดูของเขา แล้วอยู่ในแวดวงอันทางเวทีในงานมื้อนี้ โอ้โหย ตาเว็นยังบ่ทันตกดิน พ่อแม่พี่น้องเอ้ย คนหลั่งไหลกันเข้ามาเทมาปานห่าฝน ซื้อบัตรจองตั๋วคือซ้อนุชนี่ก็ขายบัตร ขายปี้เข้าชมนี่ก็จักขายทันหรือบ่ท่านผู้ชม เพราะอิหยัง วงของสาวน้อยเพชรบ้านแพงเฮ็ดค่อนข้างว่าแตกต่างจากวงอื่น อันที่หนึ่งละแม่น อนุญาตให้ห้างฮ้านมาขายเครื่องขายของ มีกิจกรรมละเล่นปาลูกโป่ง ปาปุ่มเป้า เล่นเกมต่างๆ นานา และสิ่งที่มันแปลกหูแปลกตา มันก็มี เขาเอิ้นว่าหยัง บ้านผีสิงหั้นนะ เป็นบ้านผีสิงเนาะ แต่ว่าครั้งนี้เป็นบ้านผีสิงคายอ้อ ท่านผู้ชม ซึ่งมันตรงกับหนังที่บอสโจร่วมสร้างกับเสี่ยนนท์ แล้วก็กับพ่อแม่น้องอุ๋งอิ๋งด้วยกัน ท่านผู้ชม ซึ่งเป็นหนังที่ยังบ่ทันได้เข้าโฮงฉาย แต่รายได้ทะลุ 2 ล้านกว่าบาทไปแล้ว ซึ่งเป็นหนังแรก เป็นหนังแรกของโลกก็ว่าได้ ท่านผู้ชมเนาะ แล้วพวกเฮามาคิดเบิ่งว่าค่ำคืนนี้อุ๋งอิ๋งจะได้รับมาลัยทั้งหมดคือเท่าใด ไผสามารถเดาได้ ให้เดามาทางใต้คอมเมนต์ เจบ่าวลาวว่าบ่ต่ำกว่า 2 ล้าน แต่ละครั้งผ่านมานี่ อุ๋งอิ๋งเพชรบ้านแพงได้มาลัยนี่ก็สิประมาณ ปีแรกก็คือ 1.5 ล้านบ่ ปีที่สองมาก็ 2-3 ล้าน ห่วย คือมีครั้งหนึ่งดี คือว่า 3 ล้านกว่า ลองมาเบิ่งดู ปิดฤดูกาลปีนี้มันจะถึงบ่ แต่ว่าสำหรับเจบ่าวลาวคิดว่า อย่างน้อยๆ ต้องมีแหละ 1.5 ล้านถึง 2 ล้านกว่าบาทเนาะ เพราะต้องยอมหลีกทางให้เพิ่นเนาะ ต้องยอมหลีกทางให้เพิ่น อันนี้คือความจริง บางคนคือว่า โอ้ เจบ่าวลาวคือเปลี่ยนไปเปลี่ยนมา อ้าว ฮอดยามน้องฮักแพง ข้อยก็เฮ็ดข่าวเกี่ยวกับน้องฮักแพง ฮอดยามอาอาย ข้อยก็เฮ็ดข่าวเกี่ยวกับอาอาย ครั้งนี้ปิดฤดูของวงหนึ่ง มันเกี่ยวกับอุ๋งอิ๋ง ก็เฮ็ดข่าวเกี่ยวกับอุ๋งอิ๋ง ซั่นละตั๊วเนาะท่านผู้ชมเนาะ แล้วจะไปเว้าว่า โอ้ อุ๋งอิ๋งบ่มีโอกาสได้เงินล้าน ทุกมื้อนี้มันประจักษ์อยู่แล้ว เงินล้าน มาลัยเงินล้านนี่บ่มีผู้ใดดอก ที่จะเอาชนะอุ๋งอิ๋งได้เนาะ อุ๋งอิ๋งนี่คือเป็นหนึ่งในเรื่องมาลัยเงินล้าน แต่บ่หมายความว่าวงอื่นเฮ็ดบ่ได้ วงอื่นก็มี เป็นต้นแม่นวงระเบียบ ก็ทั้งมีเต้ายอง เต้ายองก็มีคือกัน ก็ได้คือกันมาลัยเงินล้านเนาะท่านผู้ชมเนาะ แล้วมาฟังความคิดความเห็นเบิ่งดู ความคิดความเห็นหลังจากที่เขาเห็นมาลัยตัวนี้แล้ว ทุกคนจะฮู้บ่ว่าเป็นมาลัยของผู้ใดเนาะ เดี๋ยวจะอ่านสู่ฟังกันแล้วกัน สุดยอดเลยครับ ว่าซั่น ผู้นี้บอกว่า สุดปัง สุดยอด ดีใจด้วยนะคะ สวยมากค่ะ สุดยอดอีหล่า พ่อการชัย คุณพ่อแห่งชาติ คันสิเว้าแล้วว่ามาลัยตัวนี้ คันบ่มีพ่อการชัย ก็บ่มีโอกาสได้มาลัยเงินล้านตัวใหญ่นี่ เฉพาะมาลัยเงินล้านนี่แม่นได้มาจากพ่อการชัยไลฟ์สดเท่านั้น และยังพ่อๆ แม่ๆ บ้านฮักหลังอื่นอีกตื่ม เขาก็ไลฟ์สดของเขา เขาก็ระดมทุนอยู่ในอันน่ะกลุ่มบ้านฮักของเขา โอ้ สรุปรวมแล้วก็สุดยอดปีนี้ อุ๋งอิ๋งเพชรบ้านแพงเด้อ ภูมิใจกับมาลัยลูกสาว ว่าซั่น ดีใจกับลูกสาวด้วยนะครับ สุดยอดมากๆ ผมก็เป็นหนึ่งในพวงมาลัยล้านนี้ โอ้โห แสดงความยินดีนำ แฮชแท็กหนึ่งเลย ว่าซั่นเด้ ยินดีด้วยนะครับ ว่าซั่น สุดยอดมาลัย งามมาก สุดยอดเลยครับ ว่าซั่น ทุกคนก็น่าจะฮู้แหละ มาลัยตัวนี้เป็นมาลัยของผู้ใดเนาะ เฮงๆ ปังๆ ไปจ้าอีหล่าน้อย ของจริงของแท้ไม่จกตา ว่าซั่นเด้ ดีใจกับทุกๆ ก้าวของอีหล่า และขอบคุณความรัก จากพ่อๆ แม่ๆ เอฟซี ทุกๆ คนที่ขาดไม่ได้ ความรักพ่อการชัยมีให้อีหล่า มันยิ่งใหญ่มากๆ ครับ อันนี้คือส่วนหนึ่งของเอฟซี แฟนคลับ นั่นหมายความว่ามาลัยพวงนี้เป็นของอุ๋งอิ๋งเพชรบ้านแพง 100% คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา มาติดตามกันต่อไปว่า ผลสุดท้ายอุ๋งอิ๋งจะได้มาลัยเท่าใด ให้รอท่าอีกจักคราวก็แล้วกัน คลิปนี้ขอฝากฝัง สบายดี